लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहं सर्वमंगलमांगल्ये शिवे सर्वार्थसाधके शरण्येत्यम्बके देवी नारायण नमोस्तुते वनमालिकादेशांगे शिंके चक्रेशनंदके श्रीमान नारायणो विष्णुर्वासुदेवो यक्षदो श्रीराम राम रामेति रमे रमे मनोरमे सहस्रनाम तत्तुल्यं रामनाम वराहे ओं श्रीलक्ष्मी नारायणाभ्य नमः। ओम श्री लक्ष्मी नारायणाभ्य नमः। षोडश नाम पूजां समर्पयामि धूपमाग्रापयामि ओम श्री केदारेश्वर स्वामी नमः। पादयो पादयो समर्पयामि हस्तयो अर्घ्यं समर्पयामि मुखे आचमनीयं समर्पयामि पुण्यजलं वक्षामि। ओम आपो स्थामयो भूस्थान ऊर्जेदधातनमहेन चक्षुषे यो विश्वदसवायजनः उजदेवो मात्रः तस्मारङ्गमवे सक्षायजनदापोकोजयेदायनः। ओम श्री केदारेश्वर स्वामी नमः। शुद्धोदकस्थानं समर्पयामि अक्षन्तुलेयन्दि पञ्चामृतम् ఉంది కదా పంచామృతం ఒకసారి చల్లండి అభిషేకం చేస్తారా మీరు ఫ్రెండ్స్ రోజున అయితే ఒకసారి తమలు పక్క జస్ట్ చల్లండి అక్కడ పంచామృతం చెప్పు పంచామృతం మంచి శుద్ధ స్నాన సమర్పయామి श्रीगंधारयामि
ओम महेश्वराय महापादौ पूजयामि, ओम ईश्वराय महाजंगे पूजयामि, ओम कामरूपाय महाजननी पूजयामि, ओम हराय महा उरु पूजयामि, ओम द्रुपदान्तकाय महागुह्यं पूजयामि, ओम भवाय महाकटिं पूजयामि, ओम गंगाधराय महानाभिं पूजयामि, ओम महादेवाय उदरं पूजयामि, ओम गुरुवदये महाहृदयान् पूजयामि, ओम पिनाकिनी महाहस्तान् पूजयामि, ओम शिवाय महाभुजौ पूजयामि, ओम सिद्धिघण्टाय महाकण्ठं पूजयामि, ओम विरूपाक्षाय महामुखं पूजयामि, ओम त्रिनेत्राय महानेत्रं पूजयामि, ओम रुद्राय महालालाटं पूजयामि, ओम शर्वाय महाशिरः पूजयामि, ओम चन्द्रमौलेय महामौलिं पूजयामि, ओम गुरुवदये महासर्वाङ्गानि पूजयामि। ओम केदारेश्वर स्वामी नमः। ओम शिवाय नमः। ओम शिवाय नमः। ओम कठोराय नमः। ओम जगद्व्यापिने नमः। ओम महेश्वराय नमः। ओम त्रिपुरांतकाय नमः। ओम जगद्गुरवे नमः। ओम शंभवे नमः। ओम शांताय नमः। ओम व्योमवेशाय नमः। ओम पिनाकिनी नमः। ओम ऋषभरूढाय नमः। ओम महासेनाजनकाय नमः। ओम शशिशेखराय नमः। ओम वसुदेव विग्रहाय नमः। ओम चारुविक्रमाय नमः। ओम वामदेवाय नमः। ओम सामप्रियाय नमः। ओम रुद्राय नमः। ओम विरूपाक्षाय नमः। ओम सर्वमयाय नमः। ओम भूतपते नमः। ओम कवट्ये नमः। ओम त्रयमूर्तये नमः। ओम स्थानवे नमः। ओम नीलोहिताय नमः। ओम महेश्वराय नमः। ओम हिरबुद्धाय नमः। ओम शंकराय नमः। ओम सर्वज्ञाय नमः। ओम दिगंबराय नमः। ओम सुलभान्ये नमः। ओम परमात्मने नमः। ओम अष्टमूर्तये नमः। ओम घटवाग्ने नमः। ओम सोमसूर्याग्निलोचनाय नमः। ओम अनेकात्मने नमः। ओम विष्णुवल्लभाय नमः। ओम हविषये नमः। ओम सात्विकाय नमः। ओम विवेकाय नमः। ओम विद्वमयाय नमः। ओम चित्तविग्रहाय नमः। ओम अम्बिकानाथाय नमः। ओम सोमाय नमः। ओम शाश्वताय नमः। ओम श्रीकंठाय नमः। ओम पंचवक्त्राय नमः। ओम सदा ओम कटवरेश्वर नमः। ओम भक्तवत्सलाय नमः। ओम सदा शिवाय नमः। ओम अजाय नमः। गंगाधराय भुजंग पूजनाय दक्षद्वाराय नमः। गलाढाक्षाय भार्गवाय भरायं काराय नमः। गेतन्विनयं मगनेत्रविजयं कृपानिधिं गिरिप्रियाय नमः। अभिक्तायां भीमाय कृतवासाय नमः। सहस्राक्षाय पशुहस्ताय पुरावते नमः। सहस्रपादेन मुखपाणिवे नमः। भगवते नमः। बहुपरिप्रदाय नमः। जनाधाराय प्रमदादिपाय नमः। अनन्ताय नमः। कैलासवासिनी मृत्युञ्जयाय नमः। भार्गवाय नमः। कोचिनी नमः। सूक्ष्मधनवे नमः। परमेश्वराय नमः। ओं श्री केदारेश्वर स्वामी अष्टोत्तर पूजां सोपयामि। ఇప్పుడు ఆ తోరాలు ముందు పెట్టుకోండి, చెట్టు కట్టుకునే ముందు పెట్టండి, అక్కడ దాని మీద 21 సార్లు అక్షంతులు వేసి పూజ చేయండి. చిక్కడ పసుపు కుంకుమ ఫస్ట్ తోరదేవుడు పెరుమహ శ్రీగంధం కుంకుమ పుష్పం పెట్టండి. ఇప్పుడు 21 సార్లు అక్షంతులు వేయండి. ओम शिवाय नमः। प्रथमगंधिं पूजयामि। शांताय नमः। द्वितीयगंधिं पूजयामि। महादेवाय तृतीयगंधिं पूजयामि। वृषभध्वजाय चतुर्थगंधिं पूजयामि। गौरीशाय पंचमगंधिं पूजयामि। रुद्राय नमः षष्ठमगंधिं पूजयामि। पशुपतये नमः सप्तमगंधिं पूजयामि। भीमाय नमः अष्टमगंधिं पूजयामि। त्र्यम्बकाय नमः नवमगंधिं पूजयामि। नीललोहिताय नमः दशमगंधिं पूजयामि। हराय नमः एकादशगंधिं पूजयामि। मरहराय नमः द्वादशगंधिं पूजयामि। भार्गवाय नमः त्रयोदशगंधिं पूजयामि। स्वयंभुवे नमः चतुर्दशगंधिं पूजयामि। ओम सर्वाय नमः पञ्चदशगंधिं पूजयामि। सदाशिवाय नमः षोडशगंधिं पूजयामि। ईश्वराय नमः सप्तदशगंधिं पूजयामि। शुक्राय नमः अष्टादशगंधिं पूजयामि। श्रीकंठाय नमः एकोनविंशतिगंधिं पूजयामि। नीलकंठाय नमः विंशतिगंधिं पूजयामि। नीलकंठाय नमः विंशतिगंधिं पूजयामि। अगरबत्ती
हेलो रामकृष्ण गारु हेलो ट्विटर टिकल लो ఉంటారు మీరు అదే ట్విటర్ టిక ఆచమనీయాచమర్పయామి దేవుని బృందముల చేత నమస్కరింపబడుచు ప్రసన్నుడై కూర్చుని ఉండి ఒక సమయమున చతుర్ముఖాది దేవతలకందరికీ దర్శనమిచ్చను. అంతా సూర్యుడు, అగ్ని, వాయుదేవుడు, నక్షత్రములతో కూడిన చంద్రుడు మరియు ఇంద్రుడు మొదలగు దేవతలు, వశిష్ఠుడు మొదలగు ఋషులు, రంభా మొదలగు అప్సరసులు, గణపతి, సేనానియు, నంది, భృంగి మొదలగు ప్రముఖ గణములు కొలుచుచుండగా ఆ అద్భుతమైన సమయందు నారదుడు మొదలగు దేవ గాయకులు స్వామి అనుజ్ఞతో గానము చేశారు. అటువంటి అందమైన సవ్యమైన గానము చేయుచుండగా మేనకా మొదలైన వారు నృత్యం చేసిరి. అప్పుడు అందరిలో మిక్కిలి సొగసుతో కూడిన రంభ అందరి మనసులు సంతోషపడినట్లుగా నాట్యము చేశాను. అప్పుడు బృంగేటి అని భక్తుడు ఆ స్వామి సన్నిధి అందు నాట్యము చేయగా సకల దేవతలకు మిక్కిలి హాస్యము జనించను. అటువంటి ఆశ్చర్యముకు హాసముల వలన
పర్వత గుహలు నిండినట్లు కలకల ధ్వని కలిగెను. అప్పుడు శంకరుడు ఆ భృంగేటి నాట్యం చూసి ఆనందం చెంది ఆ భక్తుణ్ణి అనుగ్రహించెను. అంతటా భృంగేటి శివానుగ్రహం కలుగుట చేత మిక్కిలి ప్రీతి చెంది పార్వతీదేవిని వదిలి పరమేశ్వరునకు మాత్రమే ప్రదక్షిణం నలించెను. అది చూచి పార్వతీదేవి, ఓ స్వామి, ఈ భృంగిటి నన్ను వదిలి మీకు మాత్రమే ప్రదక్షిణ చేయటం కారణమేమి అని ప్రశ్నించగా ఈశ్వరుడు, ఓ దేవి, నీ వల్ల పరమార్థ విధులకు యోగులకు ప్రయోజనం లేదని అతను నాకు మాత్రమే నమస్కరించనని చెప్పాను. ఆ మాటలకు పార్వతీదేవి మిగిలి కోపించి భర్త ఎందున్న తన శక్తిని ఆకర్షించగా ఆ స్వామి, శక్తి లేని కేవలం అర్ధ శరీరం కలవాడేను, అంత ఆ దేవి కూడా శక్తి లేనిదే వికటమైన రూపం కలదిగా మారెను. పిదప ఆ దేవి కోపించి దేవతల చేత ఊరడింపబడినదేను కైలాసమును వదిలి తపస్సు చేసుకున్నకు అనేక రకములైన మృగములచే సేవింపబడినది, అనేక రకములైన చెట్లు ముక్కలతోనూ ఋషి శ్రేష్ఠులతోనూ కూడిన గౌతమ ఆశ్రమమును ప్రవేశించను. అంత ఆ గౌతముడు ఆశ్రమమును ప్రవేశించి తామర రేకుల వంటి కన్నులు కలిగి అలంకృతురాలై ఉన్న మహేశ్వరుని కనుగొని, పూజ్యురాలైన ఓ భగవతి, నీ విషయకు వచ్చటకు కారణమేమి అని అడగగా ఆ దేవి గౌతమును చూసి తన విషాదమును కారణము చెప్పి నమస్కరించి, ఓ మునీశ్వర, ఏ వ్రతము యోగులకు సమ్మతమైనదో, ఏ వ్రతము చేత శంకరుని దేహంలో అర్థము తిరిగి తనకు ప్రాప్తించునో అటువంటి వ్రతమును నాకు ఉపదేశించమని అడగగా ఆ మహర్షి సకల శాస్త్ర పురాణాల్లో ఇష్టముగా ఆచరించినటువంటిదైన కేదారేశ్వర వ్రతమును ఆచరింపమని ఉపదేశించగా ఆ దేవి ఆ వ్రతమును ఆచరించేటప్పుడు సెలవీయవలసిందిగా కోరెను. అమ్మా, భాద్రపద శుక్ల అష్టమి అందు శుద్ధ మనస్కురాలవి మంగళకరములకు ఏకవింశతి తంతువుల చేత 21 వరుసల దారమును పసుపురాజు తోరంగా తయారు చేసుకుని మీరు ఆ తోరం తర్వాత కట్టుకుంటారు కదండి. ఇప్పుడు మీకు వాయు వచ్చినప్పుడు కస్తమును ధరించి పూజించి ఆ దినమునందు ఉపవాసం ధరించి మరునాడు భోజనం చేయించి అది మొదలు అమావాస్య వరకు ఈ వ్రతం నీకు చేయించు. ప్రతిదినము శ్రీ కేదార దేవుని ఆరాధింపవలేను. ఇంటి అందు శుభ్రమైన ఒక ప్రదేశం ఉన్న ధాన్య రాశిలో పూర్ణ కుంభము ఉంచి 20 యొక్క సూత్రములు దారములు చేత చుట్టి పట్టు వస్త్రములు చే కప్పి నవరత్నములు కానీ శక్తి కొలది బంగారం కానీ ఉంచి గంధ పుష్పాక్షలు చే పూజించి 21 మంది బ్రాహ్మణులను పిలిపించి వారి ప్రక్షాళన కృత్యంలో ఆచరించి కాళ్ళు చేతులు కడిగించి కూర్చునబెట్టి ఆ కేదార దేవుడి నుంచి చందనము గంధము ధూపము కుంకుమ అన్ని రకముల పువ్వులతో పూజించి తాంబూల వస్త్రములు ఇచ్చి 21 రకముల పిండి వంటలతో పళ్ళు కొబ్బరికాయలు వాటితో నైవేద్యం పెట్టి చక్కగా స్తోత్రం చేసి బ్రాహ్మణులకు యథాశక్తి దక్షిణలు ఇచ్చి ఈశ్వరునికి మనసును సంతృష్టి చేసిన ఎడలా నీవు కోరిన పరములు ఇవ్వగలడు అని చెప్పగా ఆ కాత్యాయని అట్టే ఆచరించను. అంతా పరమశివుడు సంతుష్టుడై దేవగణంతో అతనికి వచ్చి నా శరీరంలో అర్ధ భాగం నీకు ఇచ్చదని ఇవ్వగా పార్వతీదేవి మిక్కిలి సంతోషించి ఆ వ్రతము ఆచరించే వల్ల కూడా సకల అభిష్టములు అన్ని కోరికలు తీరినట్టు అనుగ్రహించుతో అందరూ ఈ వ్రతమును ఆచరించాలని శంకరుడు చెప్పగా శివుడు అగ్నియగాక అని అంగీకరించను అని అంగీకరించి అదృశ్యమైన కొంతకాలానికి శివభక్తి గల చిత్రాంగుడైన గంధర్వుడు నందికేశ్వరుని వలన ఈ వ్రత విధానం తెలుసుకుని మనుష్య లోకములకు పోయి వారికి చెప్పవాలనే కోరికతో ఉజ్జయిని పట్టణంకు చేరి వజ్రదంతుడు రాజులకు ఆ వ్రతమును ఉపదేశించగా అతడు ఆ వ్రతమును యథావిధిగా ఆచరించి సార్వభౌముడయ్యను. మరి కొంతకాలములకు ఆ పట్టణంలో ఉన్న వైశ్యులకు పుణ్యవతియు భాగ్యవతియు అని ఇద్దరు కుమార్తెలు కలిగిరి. వారిద్దరును తండ్రి దగ్గరకు పోయి కేదార వ్రతం ఆచరించటకు ఆనతీయమని అడగగా అతడు, అమ్మా, నేను మిగిలి దళితుడను, మీరు ఆ ఆలోచన మానుడు అనగా, ఓ తండ్రి, మీ అనుజ్ఞయే మాకు పరమధనము, కావున ఆనతీయమని అచ్చటి నుండి ఒక వటవృక్షం అంటే మర్రి చెట్టు వద్ద కూర్చుని తోరము కట్టుకుని యథావిధిగా పూజింపగా వారి భక్తికి మెచ్చి ఈశ్వరుడు పూజకు కావలసిన సామాగ్రి అచ్చిన వారికి సమకూరినట్లుగా చేశాను. అంతగా వాళ్ళు చక్కగా వ్రతము చేసుకోవటం వలన ఆ మహాదేవుడు సంతుష్టుడై ఆ కన్యలకు ఆయుర ఆరోగ్య ఐశ్వర్యములు దివ్య రూపంలో ఇచ్చి అంతర్ధానమయ్యను. ఆ వ్రతం యొక్క మహత్యం వలన వైశ్యుని కుమార్తెలను ఉజ్జయిని పట్టణంలో ఏర్చున్న రాజు పుణ్యవతి అని కన్యను చోళ గోపాలుడు భాగ్యవతి అని కన్యను పెళ్లి చేసుకున్నది. అందువల్ల ఆ వైశ్యుడు ధన సమృద్ధి కలిగి సామ్రాజ్య సంపదలను పుత్రుణ్ణి పొంది సుఖముగా ఉండేది. కొన్ని రోజుల తర్వాత రెండవదైన భాగ్యవతి ఐశ్వర్య మదమోహితురాలై డబ్బు మీద ప్రేమతో కొంతకాలంలో ఆ వ్రతమును విడిచాను. అందువలన దారిద్రురాలై పుత్రునితోడను భర్తడను అడవిలో తిరుగుతూ ఒక బోయవాణి ఇల్లు చేరను. అతడు తన కుమారునితో, నా అక్క పుణ్యవతి ఉజ్జయిని రాజును వివాహం ఆడి ఉన్నది, నీవు అక్కడికి పోయి మన సంగతి తెలిపి బతుకు తెరువునకు కలిగిన ధనం తీసుకుని త్వరగా రమ్ము అనగా అతడు ఆ పనులకు పోయి పెద్ద తల్లితో తమ కష్టమును తెలుపుకొని తెలుపగా ఆ పుణ్యవతి అతని చేతికి ఎక్కువగా డబ్బులు ఇచ్చెను. అంతా అతడు ఆ ధనము తీసుకుని వచ్చుచుండగా మార్గంలో దేవుని మహిమ చేత ఆ డబ్బు దొంగలించబడుతుంది.
అతను మర్రా పెద్దతల్ల దగ్గరికి వెళ్లి జరిగిన సంగతి తెలపగా ఆ మరికొంత ధనమును ఇచ్చెను. ఆ ధనం కూడా దొంగలించబడుతుంది. దిక్కు తోచక నిలబడి ఉన్న ఆ కుమారుడితో ఈశ్వరుడు అదృశ్య రూపుడై, ఓ చిన్నవాడా, మతభ్రష్టులకు ఈ ధనము చెందదని చెప్పగా అతను మర్రా పెద్దతల్లి వద్దకు పోయి జరిగినది తెలపగా ఆమె ఆలోచించి ఆ కుమారునిచే కేదారేశ్వర వ్రతమును ఆచరింపజేసి తన చెల్లెలు కూడా ఆ వ్రతమును ఆదరించినట్టు చెప్పవలసిందిగా చెప్పమని అతనికి ధనమును ఇచ్చి అతడు బయలుదేరి వెళ్తుండగా అనుకోని విధంగా ముందు పోయిన ధనమంతా కూడా దొరికినందున అతని సంతోషంతో అతడు కాంచీపట్నం ప్రవేశించుండగా చతురంగ బలముతో అతని తండ్రి ఎదురు వచ్చి ఆ బాలుని అతని తల్లిని కూడా వెంటబెట్టుకుని తన పట్టణంలోకి వెళ్ళెను. అంతటా ఆ రాజకుమారుడు తల్లిదండ్రులతో సుఖంగా ఉండెను. విమాన తల్లి యొక్క భాగ్యవతి తండ్రి యొక్క చోరరాజును అది మొదలు ఈ వ్రతము ఆచరిస్తూ సకల సంపదలను అనుభవిస్తూ సుఖముగా ఉండేది. ఇది శ్రీ కేదారేశ్వర వ్రత కథా సమాప్త. జై భోలో సత్యనారాయణ. జై భోలో కేదారేశ్వర స్వామికి. ఓం భూర్భోస్వాదశ్యం భర్గో దేవశ్రీమే దియో యో ప్రచోదయాత్. సత్యం వృత్తిన వర్షించామి అమృతమస్తు అమృతోపస్తరణమసి. ఏడు కొండల వాడ వెంకటచంద్రుడు కుటుంబం లేచి నిల్చోండి.
ओम राजाति राजा प्रसाहिने नमो वयम् वैश्वनाय कुर्मे समय कामान काम कामाय मक्षम कामेश्वरो वैश्वनो ददातु कुबेराय वैश्वनाय महाराजाय नमः ओम तद्ब्रह्मा ओम तद्वायुः ओम तदात्मा ओम तत्सत्यम् ओम तत्सर्वम् ओम तत्पुरो नमः अंतश्रुति भूतेषु गुहायां सुमतुजो पमेक्षस्वं वशत्कार समिन्दस्वं रुद्रस्वं विष्णुत्वं ब्रह्मत्वं प्रजापति त्वं तदाम आपोज्यो तेरसो अमृतम् ईशान सर्वविद्यामेश्वर सर्वभूता ब्रह्माधिपति ब्रह्मणोधिपति ब्रह्मा शिवो मे अस्तु तथा शिवो ओम नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णु प्रचोदयात् ओम महादेवेषु विद्महे विष्णुपत्ने धीमहि तन्नो लक्ष्मी प्रचोदयात् ओम सत्पुरुष विद्महे महादेवाय धीमहि तन्नो रुद्र प्रचोदयात् ओम कात्यायनाय विद्महे कन्याकुमारी धीमहि तन्नो दुर्गा प्रचोदयात् ओम एकदंता विद्महे मुक्तदंताय धीमहि तन्नो दंत प्रचोदयात् ओम श्री आवाज ज्योतम वेदायश स्वामी दिव्य सुवर्ण वेदोक्त मंत्रभूषण समर्पयामि मूर्धक्षण जय निश्चल पुछ कौन्टे।